어디 가요? 이거 보면 몰라? 요번 겨울에 또 김장하러 가잖아. 우리 시대 가족들 또 김장김치 한번 담가주러 가야지. 고추 빨아 갑니다. 고추 빨아 갈게요. 야, 과장님 못 봤어요? 김장김치 한다고. 김장김치 하러 왔어요? 어. 그러면 날씨 추운데. 여기 이동식 펠렛 난로가 있네. 마침 잘 됐다. 우리 과장님 김장하러 갔는데 추운데 이거 갖다 주면 되겠다. 뭘로 해주는 게 나을까? 그냥 가성비 좋은 P50 랩터 이걸로 가자. 난방 굿 오케이. 자, 너로 정했다. 가시. 이동이 편리한 랩터 3